Another milestone of Balayesu. బాలయేసు ఇంగ్లీష్ మీడియం హై స్కూల్లో ఎల్కేజీ నుంచి 10వ తరగతి వరకు విద్యనభ్యసించినటువంటి జాటోతు రాకేష్ 18 లక్షల మంది విద్యార్థులు రాసినటువంటి ఐఐటి అడ్వాన్స్లో 162వ ర్యాంకు సాధించడం జరిగింది. అత్యున్నత విద్యా ప్రమాణాలు, నైతిక విలువలు మరియు క్రమశిక్షణతో కూడిన విద్యను ప్రాథమిక స్థాయి నుంచి విద్యార్థులకు అందజేస్తూ బలమైన పునాదిని ఏర్పరిచి విజయం దిశగా కృషి చేస్తున్న మన బాలయేసు అని సగర్వంగా తెలియజేస్తున్నాం. ఇందు మూలంగా ఆ విద్యార్థిని బాలయేసు యాజమాన్యం మరియు ఉపాధ్యాయ బృందం అభినందించడం జరిగింది.